때이른 추위가 기승을 부리는 가운데 한라산에 18일 일찍 하얀 첫눈이 내렸습니다. 소겨울 추위는 내일도 이어지겠는데요. 서울의 아침 기온 영하 3도까지 떨어지면서 추위가 절정에 달하겠습니다. 오늘 제주도를 시작으로 호남 서해안에 비가 내리겠습니다. 비의 양은 내일 오전까지 5에서 10mm로 많지는 않겠고 기온이 낮은 제주 산간에는 1에서 5cm의 눈이 내려 쌓이겠습니다. 내일까지 전남 해안은 바람이 강하게 불겠습니다. 또 영남 일부 지역에는 건조주의보가 발효 중입니다. 내일 아침 기온 오늘보다 2, 3도 정도 낮겠습니다. 서울이 영하 3도, 대구 영하 1도로 출발하겠고 한낮에는 서울이 7도, 대전 10도, 대구 11도로 오늘과 비슷하거나 조금 높겠습니다. 이번 추위는 화요일에 점차 풀리겠고 수능일인 목요일 오후부터 전국에 비가 내리겠습니다. 날씨였습니다.